환장의 짝꿍이 될까요? 환장의 자, 이번에도 이승신 씨, 황기순 씨 기회를 한번 드리겠습니다. 아무래도 콜레스테롤에 나쁜 거는 단 거. 단 거. 뭐 사탕이라든가 아. 뭐 그런 거, 뭐 아이스크림, 당. 저 같은 경우에는 선생님이 예. 병원에 가서 그 좀 될 수 있는 대로 규칙적으로 잠을 자라. 근데 저희들이 피곤할 때는 저 같은 경우에는 굉장히 좀 몰아서 잠을 자기도 하고 그 수면 부족도 안 좋다고 하더라고. 저기다 보시죠. 코골이. 코골이? 비슷했어요. 코골이가 심하면은 잠 못 자거든요. 못 자죠. 숙면이 안 되죠. 제가 조금 코골이가 좀 있어요. 네. 근데 이거 자랑이 아닌데 이거 선생님 얼굴 눈빛이 지금 다들 이순실 씨가니까 예. 지금 나한테 시선이 다 와서 네, 칭찬을 못 해드려서 진짜 죄송한데 이 코골이 하시는 분들 보면 너무 코 골고 잠만 잘 자더라 하는데도 본인은 진짜 일어나가지고 잠 하나도 못 잤다 그래. 둘레 다 들었다 그러는데 이게 왜 이러냐면은 우리가 사실은 코로 숨을 쉬어야지만 우리 폐라든지 뇌에 산소가 다 가게 됩니다. 근데 입으로 쉬게 되는 거죠. 코를 골게 되면 산소가 코로 안 들어가니까 입에서 산소가 와류가 됩니다. 그럼 뇌가 어떻게 되겠어요? 살아야 되니까 야 일어나고 자꾸 깨워요. 그러니까 자다가 잠깐 깨는 거죠. 그러다가 그러고 막 또 깨고 이렇게 되니까 결국 산소가 못 가게 되니까 뇌 질환이라든지 당연히 심장 혈관들이 증가가 돼요. 실제적으로 일주일에 4일 이상 코를 골게 되면은 50%에서 고혈압이 생기게 되고 그리고 무산소증이라고 있죠. 무호흡증. 쏘다가 갖고 딱 멈추는 그런 무호흡증이 있습니다. 이런 경우에는 15년 후에 약 80%에서 고혈압이 발생하고 급사의 발생률이 굉장히 증가가 한다고 해요. 그럼 코골이가 있는 사람은 돌연사 위험이 높아지고 그 중간에는 이제 코골이로 인해 고혈압이 생길 수 있다는 거잖아요. 고혈압과 콜레스테롤은 어떤 관계가 있는 건가요? 혈관도 혈압이 높아지면 심장이 펌핑을 할 때마다 혈관벽에 두드리는 압력을 주게 되거든요. 그렇게 되면 혈관벽이 약해지고 또 일부 균열이 생기게 됩니다. 거기에다가 콜레스테롤이 높게 되면은 그 균열 생긴 그 틈으로 또 침착이 되기도 하고 또 혈관에 염증이 생기면서 동맥경화가 되죠. 그럼 혈관이 딱딱해지니까 동맥경화의 위험이 더 높아지게 되는 거죠.